బాక్స్ టైప్ దివాను. దీనికి డ్రాలే అండి, పైన క్లిప్ చేసి మాదిరిగా పెట్టుకున్నాను. ఇది పొడవు వచ్చేసి 6 అడుగులు ఉందండి. వెడల్పు వచ్చేసి 2.5 అడుగు. లెగ్స్ ఏరియా మీకు 15 ఇంచెస్ వస్తుంది. అదే బెడ్ వేస్తే 18 ఇంచులు వస్తుంది. ఇలా లిఫ్ట్ చేసి వదిలేస్తే అది అలాగే ఉంటుందండి. ఇక నేను అంతా లామినేషన్ అంతా మల్టీ కలర్లో వేసుకున్నానండి. ఎందుకంటే మేము మెటీరియల్ కాంట్రాక్ట్ చేస్తుంటాము. లామినేషన్ మిగిలింది జాయిన్ చేసి వేసుకునేస్తున్నాను. కొత్తగా మెటీరియల్ పర్చేజ్ చేసి మొత్తం ఒకే కలర్ తీసుకొచ్చండి, బాగుంటుంది. నేనైతే ఇలా కట్ పీల్ అన్నీ వేసి జాయిన్ చేశాను. ఇది హైడ్రాలిక్ గ్యాస్ స్ప్రింగ్ అండి, 300 ఎంఎం పడుతుంది అది ఒక సెట్కి. సో ఫినిషింగ్ అయితే చాలా బాగుందండి. స్టోరేజ్ 2 ఇది సేమ్ మీకు ఇలాంటిదే అమెజాన్లో కొనాలంటే దగ్గర 13,000 దాకా పెట్టారండి. సో అవంతా పార్టికల్ బోర్డ్తో చేయింటారండి, ప్లైతో చేసిండ్రు. ఇదంతా మొత్తం ప్లైతో చేసింది నేను. సో ప్లై అంటే ఇలా ఉంటుంది. 19 ఎంఎం సైజ్ అండి ఇది. అదైతే పార్టికల్ బోర్డు MDF 15 ఎంఎంతో చేయింటారండి. ఇది దాంతో పోస్తే ఇది స్ట్రెంత్ చాలా బాగుంటుందండి. MDF అయితే కొద్ది రోజులు చూడండి ఇలా అయిపోతుంది. ఇక్కడ చూపించడం జరిగింది. నేను ఇక్కడ కొంచెం ఓపెన్ చేసి చూపిస్తాను. చూసారండి, ఇది ప్లైతో 19 ఎంఎం ప్లై అండి ఇది. సో దీంతో చేయడం వల్ల మీకు స్ట్రెంత్ చాలా బాగుంటుంది. MDF అయితే కొద్ది రోజులకి అంతా ఇలా స్క్రాచెస్ ఎడకపోతుందండి. పైన ప్లై MDF సీట్, మిడిల్లో బాటంలో పార్టికల్ బోర్డ్ ఉంది. నేనైతే స్ట్రెంత్ చెక్ చేస్తానండి. అదే పార్టికల్ బోర్డ్ అయితే ఈ పాటికి సినిమా స్టైల్లో ముక్కలు అవుతుందండి, అలా జంప్ చేస్తే. ఇలా స్ట్రెంత్ చూపిస్తానండి. ఫ్రెండ్స్, మీకు తక్కువలో కావాలంటే పార్టికల్ బోర్డు 8x4 2 సీట్లు తీసుకుంటే చాలండి, కంప్లీట్ అవుతుంది. 8,000 దాకా ఖర్చు వస్తుంది అంతేనండి, దాని గురించి ఎక్కువ ఖర్చు కాదు. వీళ్ళు 13,000 పెట్టారండి. నేను ఇది 13,000 రూపాయలు చేశానండి. ఫ్రెండ్స్, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. మరిన్ని వీడియోస్ మీ ముందుకు తీసుకొస్తా. ఓకే, బాయ్.